ahin pen hemepi aphan kerap kepajir. USUKA pen Assam Chief Secretary aphan pinpur alo pajirpon. South Indian Power Lifting Championship 2022 kachepate along bang kethom so-arlo atum nongme kevan. Voreng kelongdun atum aphan karcho. Kardom, Birta Live pen neli birta thanbangpi Sami Suhena Timungpi, non birta angton pen arjupon-ik tha. Government of Assam, Panchayat and Rural Development Department atum pen pini Indira Miri Universal Widow Pension Scheme batai isi apharman hemepi atum aphan tangka kerap kapajirpon kecheng. Labangso scheme Assam angkang pangrumpet pen 12,000 ahemepi atum aphan government atum ahin pen 25,000 tangka a-cheque ronponlo. Sonsi patumi Diphu along ta Karbi Anglong angkang along pangrumpet pen 1,444 ahemepi atum aphan tangka a-cheque ronponlo. Lapen aluhi sarpo aman pen KAAC CEM Doctor Tuliram Ronghang ahin pensi pajirponlo. Tangka a-cheque keron amei along KAAC EM Amarsing Tisso, MP Horen Sing Bey, MAC Johnny Timung, Avijit Kro, DC pen danglok penang an kethe keding atum chetongdun. Lapen laso tangka abangphitin account along 25,000 atangka thaponpo pusi CEM Ronghang pen pachinipon. News Desk Report, Birta Live. Karbi Anglong, West Karbi Anglong মিলি 1444 মহিলাবিলাক আজি, বিধৱা মহিলাবিলাকৰ কাৰণে আজি 25,000 কৰি আজি আমি একালীন সাহায্য চেক বিতৰণ কৰা হৈছে। আমি কাৰ্বি আংলং ৰাইজৰ হৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ দিব লাগে। ইয়াত কাৰ্বি আংলঙত বহুত দুখীয়া বিধৱা মহিলাবিলাক আছে। আজি তাৰিখলৈ তেওঁলোকৰ চৰকাৰৰ পৰা কোনো সুবিধা পোৱা নাই। পোন প্ৰথমবাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বত চৰকাৰে 25,000 কৰি একালীন সাহায্য তেখেতসকলৰ কাৰণে আজি দিয়া হৈছে। তাৰ কাৰণে আমি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ধন্যবাদ দিছোঁ। আৰু লগে লগে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে, যিবিলাকৰ বিধৱা হৈছে, বিধৱা অকল এপ্ৰিল 2019ৰ পৰা নহয়, ইয়াৰ আগত যিবিলাকৰ বিধৱা আছে, তেওঁলোকৰ যদি অৰুণোদয় স্কিম পোৱা নাই, তেওঁলোকৰ কাৰণে অৰুণোদয় স্কিমৰ টপ প্ৰায়ৰিটি দিয়া হ'ব আৰু সকলো বিধৱাৰ কাৰণে অৰুণোদয় স্কিমৰ পোৱা ব্যৱস্থা কৰিব। লগে লগে তেওঁলোকে বিধৱা পেঞ্চনৰ মাহত 300 টকা, তেওঁলোকৰ প্ৰত্যেক মাহত অৰুণোদয় আৰু 300 টকা বিধৱা পেঞ্চন মিলি 1550 টকা প্ৰত্যেক মাহত তেওঁলোকৰ একাউণ্টত সোমাব। এনেধৰণৰ আঁচনি মহিলাবিলাকৰ দিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বহুতো আঁচনি দিয়া হৈছে। হ'ব। Karbi Anglong pen West Karbi Anglong arlo primary pen higher secondary school angdeng an thanbang kadure thepik. Lasi prapjin pen thanbang anghoi paplengpon serak nangji lapen higher secondary school do-an along ta science stream bipon serak nangji pura pini USUKA Tripi Amei pen Assam Chief Secretary Pawan Kumar Borthakur IAS arideng pinpur alo pajirpon. Pinpur alo along kejongpon ke Karbi Anglong pen West Karbi Anglong arlo primary pen higher secondary school angdeng an thanbang kadure thepik. Thanbang kadure ajok lo kethan penang an akesung dolo. Lasi prapjin pen thanbang anghoi paplengpon serak nangpo. Karbi Anglong pen West Karbi Anglong arlo Ongdung Higher Secondary School along ke science stream ave. Laso ajok sai jokje science stream kacharli aning kehang asomar atum sai jokje Karbi Anglong pen angtansi lo charlidam nangkok titi. Lasi higher secondary school do-an along ta science stream bipon serak nangpo puta pinpur along kejong padopon. Sonsi Karbi Anglong pen West Karbi Anglong arlo lo thanbang atum aphan BLO, FLO asai pen pajokpon nangji pura USUKA asong pen Chief Electoral Officer Assam Nitin Khade IAS arideng pinpur alo pajirpon. News Desk Report, Birta Live. আজি আমি কাৰ্বি আংলঙৰ যোনটো শিক্ষা অনুষ্ঠান, যোনটো মানৱ সম্পদ গঢ় তোলা যোনটো বিভাগটো, এই বিভাগটোৰ যোনটো শিক্ষাত এতিয়াও কাৰ্বি আংলঙৰ বহুত ক্ষেত্ৰত এতিয়াও মানে মাষ্টৰসকল নিযুক্তি নাই। আৰু যোনটো BLO, FLO, যোনটো প্ৰাইমাৰী এডুকেশ্যনৰ বা বিভিন্ন ধৰণৰ যোনটো লগাই থৈছে, সেইটো কাৰণে আজি দিছপুৰ কৰ্তৃপক্ষসকলক আমি দুখন স্মাৰক পত্ৰ প্ৰদান কৰোঁ। এখন ইলেকশ্যন CEO ডাঙৰীয়াক এখন প্ৰদান কৰোঁ আৰু এখন চিফ ছেক্ৰেটাৰী ডাঙৰীয়াক এখন স্মাৰক পত্ৰ প্ৰদান কৰোঁ। আৰু অতি সোনকালে কাৰ্বি আংলঙৰ যোনটো মাষ্টৰসকল যোনটো এপইণ্টমেণ্ট অতি সোনকালে দিব লাগে বুলি আমি তেওঁলোকক দাবী জনাওঁ। আৰু কাৰ্বি আংলঙৰ যোনটো BLO, FLO যোনটো আছে, এইটোৰ ওপৰত তেওঁলোকক যিমানখিনি পাৰে মাষ্টৰসকলক ৰিলিজ কৰিব লাগে বুলি আমি এখন দাবী, দুখনেই এখন স্মাৰক পত্ৰ আমি আজি দুজন ব্যক্তিক আজি স্মাৰক পত্ৰ প্ৰদান কৰোঁ। Karbi Anglong lapen West Karbi Anglong arlo primary lapen higher secondary school angdeng an lo kethanbang kadokave thepik, si labangso aphuthak prapjin pen lo kethanbang arju pepon nangji pu labangso akemang padoponsi pini Assam Sorkar Chief Secretary aphan nelitum Diphu along pajir ponlo. Lason thaksi Karbi Anglong lapen West Karbi Anglong arlo lo thanbang atum aphan BLO, FLO pen arju pen pajok pon nangji pura pini Dispur rongsopi along kedo Chief Electoral Officer Assam aphan nelitum Dispur along pajir ponlo. Chennai rongsopi Youth Hostel along Chiti achiklo niphai 14 pen niphai 19 an apharman South Indian Powerlifting Championship 2022 along Assam Powerlifting Association abutung atum along pathudunsi Karbi Anglong arlo pen bangkethomso arlo atum nongme kevan. Josmi Beypi bronze medal, Tamhidi Rongpipi silver medal lapen Basapi Phangchopi silver medal chepalongdun. Karbi Anglong aphan isi nongme vanlo lapen alanglitum bangkethom ta Diphu along kedo RSR Gym Training Center along seke ke-en atum saide puta birta longpon. News Desk Report, Birta Live. Media, যিমান আমাৰ media পাৰ্চনকেইটা আহিছে, তেখেতে মই বেদা সিং ৰংপি, RSR জিমৰ অনাৰ আৰু বৰ্তমান Power Lifting Association of Assam Publicity Secretaryৰ পৰা আপোনালোকে ধন্যবাদ জনালোঁ। আমি ইয়াত সেই যোৱা 14 পৰা 19 ছেপ্টেম্বৰত আমাৰ All India Power Lifting Deadlift Competition হৈছিলে চেন্নাইতে। এইটো হোষ্ট কৰিছে আপোনাৰ তামিলনাডু পাৱাৰ লিফটিং এছ'চিয়েশ্যনে। তো তেতিয়া মানে আমাৰ জিলাখনৰ পৰাও আমাৰ মানে অসমৰ টীমত ছিলেক্ট হৈছে আৰু তেখেতে আমাৰ ইয়াত জিমৰ আৰু আমাৰ জিলাখনৰ নাম কৰিছে। তেখেতে মিছ জছমি বেপী, সি মানে ব্ৰঞ্জ লাভ কৰিছে 59 কেটেগৰী আৰু 57 কেটেগৰী আৰু তেখেতে চিলভাৰ লাভ কৰিছে আপোনাৰ 69 কেটেগৰীত আৰু মাষ্টাৰ কেটেগৰীত আমাৰ এফালে মিছেছ বাছাপি ফাংচপি, তেখেতেও চিলভাৰ লাভ কৰিছে। আমি আজি ইয়াত আপোনাৰ মিডিয়া মিডিয়ামত এইটো ক'বলৈ গৈছে যে তেখেতে আজি যিটো কৰি আহিছে, এইটো আমাৰ জিলা আৰু আমাৰ যিটো কাৰ্বি সমাজ, তেখেতৰ কাৰণে বহুত এটা ভাল এটা তেখেতে নাম কৰি আহিছে। কেলে, তেখেতে যিটো বাহিৰত গৈছে, তেখেতে তাত গৈ কেনে ক'তবা বুলি লুডু খেল জিকি অহা নাই বা লটাৰী খেল জিকি অহা নাই। তেখেতে মানে শক্তি তুলন, মানে তাত মানে আমাৰ গোটেই ভাৰতবৰ্ষৰ পৰা আহে মানুহকেইটা, যোনে মানে নিজৰ বলটো দেখায় তাত, মানে কাৰ মানে বেছি বল আছে, তেখেতেহে মানে লাভ কৰে। কিন্তু তেখেতে দেখাই দিছে। National Deadlift Championship 2022, silver medal লৈ আনিছোঁ। কি কেটেগৰীত? 69 কেটেগৰীত মাষ্টাৰ। আৰু মই জিকি বৰ ভাল লাগিছে। আৰু এতিয়া চিলভাৰ আনিছোঁ, next time gold medal আনিবলৈ চেষ্টা কৰিম। মই 69 কেটেগৰীত খেলিছোঁ, চিলভাৰ মেডেল পাইছোঁ। জিকি বহুত ভাল লাগিছোঁ। আকৌ এনেকা দূৰত গৈ থাকিম আৰু খেলি এনেকা ফলটো আনি থাকিম। ভাল। 57 কেটেগৰীতে খেলিছিলোঁ, ব্ৰঞ্জ পাইছে। আৰু আপোনালোকে আজি আহিছে, thank you so much, আমাৰ কাৰণে টাইম দিছে। আৰু মই thanks ক'ব বিচাৰিছোঁ ছাৰ কাৰণে, মোৰ ট্ৰেইনাৰ, আৰু এইখিনিও আছে নিক্সন ক্ৰ', সিহঁতে মোক বহুত ছাপোৰ্ট কৰিছে। আৰু RSR family সিহঁতে বহুত ছাপোৰ্ট কৰিছে, মোৰ ফ্ৰেণ্ড ৰেভিনছন, সিও বহুত ছাপোৰ্ট কৰিছে। আৰু ভাল লাগিছে, নেশ্যনেলত ফাৰ্ষ্ট টাইম গৈছিলোঁ, ব্ৰঞ্জ আনিছোঁ, খালী হাত অনা নাই, এইটো বহুত ভাল লাগিছে। Thank you. Langhin rongsopi along Assam Police along bang 18 voreng anghoi kelongdun atum aphan karcho padopon. Laso along KAAC EM Bili Mohan Khaklari, VDC Chairman Birsing Timung atum chetongdun. Phuloni pen Biren Gowla report. পুলিচৰ যিসকল প্ৰাৰ্থী বা যিসকল কেণ্ডিডেট আজি অসম পুলিচৰ কনষ্টেবল উত্তীৰ্ণ হ'ল, এই উত্তীৰ্ণ হোৱাত আমাৰ লাংহিম ক্ৰীড়া সন্থাৰ পৰা প্ৰায় মানে 18 জন ল'ৰা ছোৱালীয়ে ব্যক্তিগতভাৱে মানে চেষ্টা কৰি এই পৰীক্ষাত উত্তীৰ্ণ হৈ আহিল। আৰু উত্তীৰ্ণ হৈ অহাৰ কাৰণে খুব ভাল লগাৰ কাৰণে আজি আমি এটা, আজি তেওঁলোকক ক্ৰীড়া সন্থাৰ যোগেদি সম্বৰ্ধনা এটা অনুষ্ঠান পাতিলোঁ। সেই অনুষ্ঠানত মানে নিজকে থাকি খুব ভাল লাগে, এটা মানে উৎসাহজনক খবৰ। এটা ক্ৰীড়া সন্থাৰ মানে অন্তৰ্গত এই 18 জন ব্যক্তি মই জনা এতিয়ালৈকে তেনেকে পোৱা নাই। সেইটো কাৰণে মই আকৌ বিশেষকৈ ধন্যবাদ দিছোঁ আমাৰ ক্ৰীড়া সন্থাৰ, এই ক্ৰীড়া সন্থাৰ যিসকল বিষয়ববীয়া দিনক দিন কৰি ৰাতি দাঁত কাটি কৰি হ'লেও এইখিনি ল'ৰা ছোৱালীক প্ৰশিক্ষণ দিয়াত সহায় কৰি আহিছে। আমি যিটো মানে যোৱা 18 তাৰিখে আমাৰ অসম চৰকাৰে AB, UB আৰু কামাণ্ডোৰ যিটো মানে ৰিজাল্ট আউট দিছিলে, ইয়াত আমাৰ স্পীকাৰ লগৰকেইটা উঠাই দিব। ক্ৰীড়া সন্থাৰ ফালৰ পৰা, লগৰকেইটা লাংহিন এৰিয়াৰ পৰা 18 জন উত্তীৰ্ণ হৈছে। ইয়াত আমাৰ লাংহিন ক্ৰীড়া সন্থাৰে গৌৰৱ বুলি ক'ব লাগিব, কাৰণ এইখন খেলপথাৰৰ পৰা আগৰ যিবাৰ এপইণ্টমেণ্ট হৈছিলে, ইয়াত 10 জন হৈছিলে, ইয়াত টোটেল আমাৰ 28, 28 জন হৈছে বৰ্তমান আমাৰ লাংহিন ক্ৰীড়া সন্থাৰ আণ্ডাৰৰ পৰা, আমাৰ বিভিন্ন গাঁৱৰ পৰা। এতিয়া আমি লাংহিন ক্ৰীড়া সন্থাৰ আমি যিসকল আমাৰ কৰ্মকৰ্তাসকল আলোচনা কৰাৰ মৰ্মে আজি আমি যিটো এইটো আমাৰ, কি ক'ব এইটো? সম্বৰ্ধনা। সম্বৰ্ধনা অনুষ্ঠান, এই সম্বৰ্ধনা অনুষ্ঠানটো আমি কৰা হৈছে। ইয়াৰ কাৰণে আমি এইটো সম্বৰ্ধনা কৰিবলগীয়া আমাৰ আমন্ত্ৰণ কৰি আনিছিলোঁ আমাৰ এই কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ EM sir বিলি মোহন খাখলাৰী, লগতে আমাৰ ডকমকা থানাৰ OC sir Nilmani মালাকাৰ, লগতে আমাৰ BJP মণ্ডল প্ৰেচিডেণ্ট সুনীল কুমাৰ বড়ো, লগতে আমাৰ VDC chairman বীৰ সিং টিমুং আমাৰ উপস্থিত থাকে। গণেশ পথাৰ গাঁৱৰ, কোকৰাঝাৰ চাইডত আছিলে, এতিয়া মেঘালয় শ্বিলঙত। Pini abirta lapu-an si ingtonpon iklo, lang-ik bomtha Birta Live.